เออ ซื้อเด้อยาย ปู่ย่าเพิ่นให้ละ ซื้อเอา 106 ครับพี่น้องครับ แม่บอกว่าปู่ย่าให้แล้วครับพี่น้องครับ ซื้อเอาเด้อลูกหลาน แม่ว่าแนวทางลาวพัฒนาเนาะ กับปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมาเนาะ ก็เพิ่น ปู่ย่าเพิ่นก็ได้ตัวเลขให้เนาะ ก็จุดธูปขอบารมีปู่เพิ่นก็ได้ 106 106 เนาะ เลขสามตัว ก็เลยมาตัดออกให้ 10 กับ 16 นี่ ตัวนี้กับตัวนี้เนาะ ตัวนี้ก็ 60 06 60 นี่แหละ แต่ว่า 6 กับ 9 นี่ตัวเดียวกันเด้อพี่น้อง ก็เอฟซีผู้ใดที่เบิ่งก็พิจารณาเบิ่ง กลับหัวขึ้น บางทีมันก็ 6 กลับหัวขึ้นก็เป็นไปได้เนาะ เป็น 09 ก็ได้ ครับ จังซี่นะ เพราะว่ามันเคยกลับหัวขึ้นนะ เป็น สวัสดีครับเอฟซี ที่นี่วิถีชาวบ้าน แล้วก็วิถีเรียบง่าย แล้วก็แสงทองพารวยนะครับพี่น้องครับ ตอนนี้เรามาอยู่ที่ลานปู่ศรีสุโธ แม่ย่าศรีปทุมมาครับพี่น้องครับ อยู่ที่บ้านพงพด ตำบลหนองหาร อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ มาตามลาวข้ามโขงนะครับพี่น้องครับ ของวันที่ 7 มีนาคม 2568 หลังจากวันพุธงวดที่แล้ว พ่อเดือนเราได้มาขอปู่ย่านะครับพี่น้อง ได้สามตัว 106 ออก 160 ก็สีแดงสามตัวเต็มๆ ครับพี่น้องครับ เพราะว่าได้สามตัวเนาะ ปู่ ครับ ให้สามตัว สวัสดีครับคุณพ่อครับ ครับ หวัดดี หวัดดี ครับ ชาวบ้านผมช่องแสงทองพารวยเนาะ มื้อนี้ ค่ะ ทั้งสามช่องละก็ได้มาให้กำลังใจหรือว่าติดตามแนวทางให้เอฟซีคือเก่านั่นแหละ ครับ เดี๋ยวมาขอบารมีปู่ศรีสุโธ หรือว่า ครับ ย่าปทุมมา ปู่เพิ่นประทานพรโชคลาภให้เนาะ มื้อนี้ ครับ ก็ได้ซื้อของมาเซ่นไหว้มาถวายปู่ มาถวายปู่ เพราะว่า หลังจากก็ลูกเต้าเหล่าหลานก็ได้รับโชคก็ แม่น บ่ได้หลายก็ได้ส่ำใดก็เอาส่ำนั้นไปก่อนเนาะ โอ้ ถือว่าแม่นแฮงเนาะ ศักดิ์สิทธิ์แฮง ก็ถือว่าศักดิ์สิทธิ์ ปู่เพิ่นก็ดลบันดาลให้ดอกเมตตาสงสารเนาะ ครับ เอฟซีทุกคน ค่ะ แล้วที่ขาดไม่ได้เลย ได้ข่าวมาบอกว่าพ่อเดือนฝันดีมากเลย โอ้ ฝันเมื่อคืน เมื่อคืนแล้วฮอดแจ้ง โอ้ ฝันดี ฝันฮอดคืนฮอดแจ้งเบิดมื้อเบิดคืนครับ ฝันเป็นเรื่องเก่าๆ นี่หว่า เมื่อคืนนี่ เดี๋ยวค่อยสรุปตอนท้ายๆ เดี๋ยวจะไปให้ เดี๋ยว พ่อเดือนเว้าให้ฟังว่า เดี๋ยวอธิบาย พ่อเดือนฝันอิหยังคือฝันดีแท้ ตอนนี้เฮาไปเอาของเซ่นไหว้เนาะ เออ ไป จะได้กลับไป ไป ผลไม้ ไปพี่น้องครับ เออ ขอพรนำกัน โอ้ อ๋อ ดีกูผู้ใบ้ก็ดี เออ ให้นึงให้น้องก่อน ได้อยู่เลยเนาะ โอ้ย สาธุปู่เอ้ย ซื้อเอาหน่อยแม่ ผมผู้บุญโตช้ำกันล่ะ เออ มองกลัวละเนาะ เอา เดี๋ยวธูป เดี๋ยวผมจะจับให้เอง เออ เอา เดี๋ยวเอาตัวนี้ก่อนเนาะ เออ เอาตัวนี้ก่อน พวกแม่ไปมาถวาย แม่ที่ว่ามันพระ โอ้ วันพระ โอ้ วันพระได้มื้อนี้ มื้อนี้ เดี๋ยวผมไป วันพระ เออ มื้อนี้แล้วจะให้ โอ้ วันนี้วันพระ ลูกหลานเอ้ย มื้อนี้คันเจ้าเอาเจ้าก็ได้หลายเด้อ แม่บอกว่าวันนี้วันพระ อ้าว มื้อนี้วันพระ ปู่ย่าสิให้เต็มที่เลย วันพระมื้อนี้ ขอปู่ขอย่าเพิ่นก็สิให้ แม่น ตรงๆ ล่ะ แต่อย่าพากันซื้อเอาหน่อยหลาย ซื้อเอาหลายๆ เออ นั่นล่ะ ครับ ว่าก็ โอ้ คงสิเห็นใจอยู่ดอกเนาะ เห็นใจอยู่ดอกเนาะ เฮ็ดจั่งใดเนาะ ทุนหน่อย คนสิเอาไปจั่งใด ไปยกไว้ที่นั่งมาซอยกัน ใช่มะ ถือซอยกันตัว อันไหนลองดูมามองอยู่ จะลองดูกันถือด้วยจิดะด้วยยุ่ง มื้อนี้พ่อเดือนได้หยังมาถวายปู่เนี่ยครับ ถวายปู่เนาะ มันก็มีหลายอย่างอยู่ มีทั้งข้าว มีทั้งผลหมากรากไม้เนาะ มีทุกสิ่งทุกอย่าง ส้ม หรือว่ากล้วย เดี๋ยว เดี๋ยวตอน แก้วมังกรเนาะ หลายสิ่งหลายอย่าง พร้อมทั้งพวงมาลัย ทั้งน้ำแดง น้ำเปล่า จ้ะ ให้หมด ให้ครบทุกสิ่งทุกอย่าง เดี๋ยวตอนเก่าตอนหยังนี่ คุณแม่บอกว่าอย่าลืม แม่ แม่แก้ว น้ำแดง เอิ้นมากินนะแม่ แม่แก้ว เอา เดี๋ยวตัวนี้ให้พ่อเดือนของพวงมาลัยเนาะ ไปให้ของพวงมาลัยก่อนเนาะ ครับ ให้ตรงนี้นะ นี่ก่อน นี่เนาะ เอาปู่นี่ก่อนเนาะ จ้ะ โอ้ย ของเถิงบ่เนาะ มาข้างหน้า ข้างหน้านี่ก็ได้ครับ ข้างหน้า ข้างหน้าก็ได้พ่อ เออ นั่งก้อย ปล่อย เนาะ เออ อันนี้ สาธุ สาธุ ปู่เอ้ย มื้อนี้ก็ลูกเต้าหลานก็ได้มาฮอดมาถึงคือเก่าเด้อ หลังจากที่ได้รับโชคไปก็ได้คนละเล็กละน้อย ก็ได้ส่ำใดก็กินส่ำนั้นไปก่อนเนาะ ลูกหลานก็ทุนหน่อยคือว่าล่ะ ได้บ่หลายก็ขอบารมีปู่ดลบันดาลให้อีกนี่เด้อ มื้อนี้ เกี่ยวนะแม่นบ่ มื้ออื่นนี่ลาวพัฒนานี่ สามพวงพอดี สามโค้ง ก็ให้ดลบันดาลสามตัวตรงๆ ให้คือเก่าเด้อ ปู่ย่าเอ้ย เอาล่ะ หลานมาฮอดมาถึงมื้อนี้ก็จงดลบันดาลโชคลาภ สาธุ สาธุ แม่ย่า สี่ ขอสามตัวตรงๆ ได้ไหม มาเนาะ มื้อนี้ก็ลูกหลานก็ได้มาฮอดมาถึงคือเก่าได้นี่ มาซื้อผลหมากรากไม้ มาตามคำสัญญา รับตามที่ได้ กล่าวได้บอกปู่ย่าไว้ว่า ถ้าได้รับโชครับชัยก็สิซื้อผลหมากรากไม้มาถวายให้ เพื่อสิได้ให้ปู่มีพลังมีกำลังเนาะ เพื่อสิได้ให้โชคให้ลาภแก่ลูกแก่หลานอีกเด้อ ปู่ย่าเอ้ย สามตัวตรงๆ เด้องวดนี้ ขออีกได้สามตัวงวดนี้ จังได๋ก็เมตตาดลบันดาลให้แน่เด้อ พัฒนาเนาะ ลาวพัฒนามื้ออื่นนี่แหละ ข้ามโขง ที่ 7 เนาะ วันที่ 7 ครับ เออ วันที่ 7 มีนาคมนี่แหละ จังได๋ก็อย่าลืมไปดลบันดาล ไปเบิ่งไปเหลียวให้ลูกเต้าเหล่าหลานได้รับโชครับชัยคือเก่าเด้อปู่เอ้ย ย่าเอ้ย ขอเพิ่งบารมีนี่แหละ ปู่แก้วตาทิพย์เนาะ ไป ครับ เก้าเนาะ สาธุ สาธุเด้อ นั่น พ่อแก้วแม่แก้วเนาะ มื้อนี้ลูกหลานก็ได้ซื้อผลหมากรากไม้ หรือว่าเครื่องสังเวยมาถวาย ให้ได้รับ ได้อยู่ได้กินเนาะ ก็ตามที่ได้บอกได้กล่าวไว้ว่า เออ ถ้าได้รับโชครับชัยก็คงสินำผลหมากรากไม้มาถวาย เพื่อให้ปู่ย่าได้รับโชครับชัย นำมาขอโชคขอลาภอีกเด้อนี่ ปู่เอ้ย จังได๋ก็ขอสามตัวตรงๆ เด้อ ให้ได้ฮู้แจ้งเป็นจริงเลยนี่ ในมื้อนี้แหละ ก็ได้ลูกเต้าเหล่าหลานก็ได้เก็บตกแต่งผลหมากรากไม้เนาะ อันนี้ก็ขอสามตัวตรงๆ คือเก่ามื้อนี้ จุดธูป เปิดโชคเปิดลาภละมื้อนี้ โอ้ย จะได้เอาถวายเพิ่นก่อนเลยแม่นบ่ ฮะ ลมเอ้ย ครับ พ่อเดือนกำลังจะจุดธูปบอก เออ ขอสามตัวตรงๆ เด้อ ว่ามื้อนี้ได้หยังมาแน่ มื้อนี้ก็บอกกล่าวปู่ละ ปู่พักรักษาอยู่บริเวณนี้ก็ดี มื้อนี้เนาะ ก็ให้มารับฮู้รับทราบเด้อ ติดครบทุกอันเด้อ นั่นละ มันสิขาด มันสิ โอ้ เดี๋ยวก่อน ติดอยู่ดอกนั่นเนาะ ครบอยู่ดอก สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ สาธุ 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 ปู่เอ้ย ปู่ย่า ที่มื้อนี้ลูกเต้าเหล่าหลานก็ได้มาตามคำรับปาก หรือว่าบอกกล่าวปู่ไว้ว่า ถ้าได้รับโชครับชัยก็สิได้นำผลหมากรากไม้ บ่ว่าแต่พร้าว กล้วย หรือว่าผลไม้ น้ำดื่ม น้ำแดง น้ำเปล่า มื้อนี้ก็ได้พร้อมทั้งปัจจัย 500 บาท เออ ได้มาถวายให้ปู่ เพราะว่าตามที่ปู่ก็ได้ให้โชคไป ลูกเต้าเหล่าหลานก็ได้บ่หลาย ได้เล็กๆ น้อยๆ ก็อย่าถือว่าน้อยว่าหลายเด้อปู่ จังใดก็ของวดนี้สามตัวตรงๆ เออ จะได้ลูกเต้าเหล่าหลานจะได้นำมาถวายมาให้ ได้อยู่ได้กินอีกเทื่อหนึ่ง ก็สิได้ ธูปออกมาชัดเจนนะพ่อ เออ ขอให้เห็นในธูปเสี่ยงทายนี่แหละ ขอให้ชัดเจนสามตัวตรงๆ เลยเด้อปู่เอ้ย จังใดก็ ลาวพัฒนาเนาะ ลาวพัฒนาเด้อ ในวันที่ 7 มีนาคม 2568 นี่ ขอจงดลบันดาลโชคลาภคือเก่า ปู่ย่าก็ดี หรือว่าสิ่งศักดิ์สิทธิ์ ให้เพิ่นเนาะ ดามารดา ฮอดทั้งแม่นางธรณี เจ้าที่เจ้าทางก็ดี เจ้าป่าเจ้าเขาก็ดี พระภูมิเจ้าที่ ภูมิบ้านภูมิเมืองก็ดี ขอจงมารับฮู้รับทราบ มารับเครื่องสังเวย แม่แก้วมานำ เออ พ่อ พ่อแก้วแม่แก้วก็ขอได้ เอาเนาะ มารับเครื่องสังเวยเด้อ ลูกหลานก็ได้นำมาถวายให้ เพื่อสิได้อยู่ได้กิน ตามที่ลูกเต้าเหล่าหลานก็ได้บอกได้กล่าว ได้บอกไว้กล่าวไว้เนาะ ก็ได้มาตามคำสัญญานั่นแหละ ว่าลูกหลานได้โชคได้ลาภก็ได้น้อยก็รับไปน้อยก่อน เพราะว่าลูกเต้าเหล่าหลานก็ทุนน้อย บ่มีเงิน บางเทื่อก็บ่มี บางคนก็บ่มีทุนสิซื้อ ก็อย่าว่ากันเนาะ ได้เท่าใดก็ขอบารมีปู่ จงได้มารับรู้รับทราบรับเครื่องสังเวยเด้อมื้อนี้ แต่ละร้านได้มาฮอดมาถึง หลังจากได้รับเครื่องสังเวยแล้วก็ ขอโชคขอลาภต่อเลยปู่ในวันที่ 7 มื้ออื่นนี่ ขอสามตัวตรงๆ คือเก่าเด้อปู่เอ้ย จังใดก็ขอบารมีปู่ย่าสิ่งศักดิ์สิทธิ์ หรือว่าพระแม่นางธรณี พ่อแก้วแม่แก้วก็ดี มีจงดลบันดาลภูมิบ้านภูมิเมือง หรือว่าเจ้าที่เจ้าทางเจ้าป่าเจ้าเขาก็ดี สิ่งศักดิ์สิทธิ์จงดลบันดาลประทานพรโชคลาภคือเก่าเด้อปู่เอ้ย จังใดก็ขอเพิ่งบารมี สาธุ สาธุ ปู่หัวแก้วตาทิพย์นะเนาะ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตา จิตตา ปะริตตัง วะทันตุ สักเข กาเม จะ รูเป สิริ สิขะระฐันติ จันเท ลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ กาหะเณ คีละวัตถุมุขเขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คันธัพพะนาคา สันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมัทธันตา ธัมมัสสะวะนะกาโล อะยะมัทธันตา ธัมมัสสะวะนะกาโล อะยะมัทธันตา สาธุ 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 พุทธานิมิตตัง ปะฏิมานะ อะระหัง พุทโธ นะโม พุทธายะ ทุติยัมปิ พุทธานิมิตตัง ปะฏิมานะ อะระหัง พุทโธ นะโม พุทธายะ ตติยัมปิ พุทธานิมิตตัง ปะฏิมานะ อะระหัง พุทโธ นะโม พุทธายะ สาธุ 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 เด้อ ปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าปทุมมาก็ดี หรือว่าเจ้าที่เจ้าทางเจ้าป่าเจ้าเขาก็ดี สิ่งศักดิ์สิทธิ์ แม่นางธรณี พ่อแก้วแม่แก้ว ที่สถิตอยู่ตรงบริเวณนี้ก็ดี มื้อนี้ลูกเต้าเหล่าหลานก็ได้นำผลหมากรากไม้ บ่ว่าแต่น้ำดื่ม น้ำแดง น้ำเปล่า นำมาถวาย พร้อมทั้งจตุปัจจัย ให้มาถวายให้ปู่ มาขออัญเชิญ เสด็จลงมารับเครื่องสังเวยเด้อปู่ย่าเอ้ย เต้าเหล่าหลานก็ได้ตกได้แต่งมาให้ มาฮอดมาถึงแล้วนี่ มาถวายให้ ตามคำ ตามที่ได้เว้าได้บอกได้กล่าวปู่ไว้ แต่ถ้าหากว่าลูกหลานได้น้อยก็ ได้น้อยก็กินไปส่ำนี้ก่อน รับเครื่องสังเวยไปส่ำนี้ก่อนเนาะ ถ้าว่าลูกเต้าเหล่าหลานได้หลายก็สิค่อยกินใหม่อีก ก็ขออัญเชิญสิ่งศักดิ์สิทธิ์ หรือว่าภูมิเจ้าที่แม่นางธรณี เจ้าป่าเจ้าเขาก็ดี ภูมิบ้านภูมิเมือง ขอได้มารับรู้รับทราบ มารับเครื่องสังเวยเด้อปู่ย่าก็ดี ในเมื่อรับแล้วก็ให้มีกำลัง หรือว่ามีพลัง เปิดโชค เปิดลาภ เปิดดวง เปิดทรัพย์ เปิดการเงินการงาน ให้ลูกเต้าเหล่าหลานได้มีแต่สิ่งดีๆ เข้ามาในชีวิตในครอบครัวเด้อ ขอให้มีโชคมีลาภ ขอให้เข้าสามโตปังๆ คือเก่าปู่ย่าเอ้ย ขอเพิ่งบารมี ผู้ฮู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์ เต้าเหล่าหลานก็มาขอโชคขอชัย ขอเลขขอเบอร์นั่นล่ะ เว้าง่ายๆ ลาวฝั่งโขง เอ้ย ลาวข้ามโขงเด้อ มื้ออื่น ปู่ย่าเอ้ย คือเก่าหั่นล่ะ ลาวพัฒนา วันที่ 7 มีนาคม 2568 อีก จังใดก็อย่าให้ถืกโตๆ เด้อ ให้เข้าตรงๆ ไปเลย ปู่ย่าเอ้ย จังใดก็เต้าเหล่าหลานก็ให้แต่ปึกตั้งแต่ ให้ตัวใดก็ซื้อไปตามนั้นเลยได้ ลูกเต้าหลานบ่ได้จับคู่บ่ถืก สลับบ่ถืกดอก คอยปู่ย่าน่ะให้ตัวใดก็โตตรงๆ เลยปู่เอ้ย ย่าเอ้ย ครับ ปู่ศรีสุทโธเนาะ แม่ย่าปทุมมาก็ดี สิ่งศักดิ์สิทธิ์ คือธูปบ่ติด ธูปบ่ติดเด้ แม่นเอง จุดใหม่ เฮ้ย ไม่ บ่ติดอยู่ มีไหนมัน ครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปไปเรียบร้อยนะครับ พี่น้องครับ จะมาตามถามความฝันของพ่อเดือน พ่อเดือนคนว่าจะมาวันนี้ รู้สึกว่าเมื่อคืนนี่ฝันดีแฮง พ่อเดือนฝันยังไงเนี่ยครับ เว้าสู่ FC ฟังหน่อยครับ เมื่อคืนเนาะ ก็ฝันอยู่ ฝันแต่เรื่องเก่าๆ น่ะ เรื่องเดียวๆ เมื่อคืน ฝันแล้วฝันอีกน่ะนะ ฝันว่ามีคนนั่นไปหา เอาธูปนี่ล่ะ ธูปเสี่ยงทายนี่ล่ะ เพิ่นว่าไปจุดขอเลขให้แหน่ เพิ่นว่านะ พวกผู้หญิงพวกหยังหลายอยู่ ก็เลยแต่ว่าบ่ได้จุดเด้ล่ะ ธูปมันถือไว้อยู่แต่บ่ได้จุด ก็เลยบ่ได้ตัวเลขบัดนี้ พอดีสักดูโดนเติบ ก็มีคนใหม่มาอีก มาให้ไปจุดธูปให้อีก เพิ่นว่าไปจุดธูปเอาโชคให้แหน่ เพิ่นว่าเอาเลขให้แหน่ เพิ่นว่า ก็เลยก็บ่ได้จุดอีกคือเก่า ก็มันก็บัดนี้ก็โดนเติบก็มีคนมาอีก มีแต่คนมาหาให้ไปจุดธูปขอโชคให้ ครับ เมื่อคืนมีแต่เรื่องเก่าๆ มีแต่เรื่องเดียวๆ นะ ผมว่าหรือว่าสิมาได้ปู่นี่สิมาให้มื้อนี้ละ เพิ่นบ่ให้เฮาจุด เออ เพิ่นบ่ได้ให้เฮาจุดนะ ให้ต้องมาหาเพิ่นนี่นะ แม่น มาหาปู่ย่าอยู่ตรงนี้ คิดว่านะ ครับ หมดคืนมีแต่เรื่องนี้ล่ะ เรื่องเก่าๆ เรื่องเดียวๆ นี่ล่ะ เพิ่นว่าผู้นั้นก็มา ผู้นี้ก็มา ผมว่า โอ้ หรือว่าปู่เพิ่นสิให้อยู่ดอก แต่ว่ามาเฮาบ่ทันเห็นตัวเลขนะ ปู่เพิ่นสิให้เองดอกตัวเลขนั่น ก็มันจะว่าจังได๋ก็ถือว่าฝันดีอยู่ ฝันเห็นปู่อยู่ ปู่ลาวก็ไปนิมิตความฝันให้ฮู้ โอ้ ถึง แจ้งอยู่ ถึงบ้านเลย ถึงบ้านเลย ครับ ยังว่า โอ้ย เมื่อคืนนี่ตื่นขึ้นก็ โอ้ ว่ามื้อนี้สิได้มานี่พอดีแหละ ว่าจังได๋ ปู่เพิ่นก็คงสิให้สามตัวล่ะ ครับ แตกสามตัวปังๆ คือเก่าเด้อปู่ เดี๋ยวเฒ่าความ งวดวันพุธที่ผ่านมานี่ วันพุธ พ่อเดือนจุดธูปแล้วมีความรู้สึกจังได๋แน่ ผมมื้อแรกก็จุดธูปมื้อแรกก็ว่าปู่เพิ่นให้เลยแหละเนาะ เพราะว่าธูปมันแตกนำกอมัน ครับ ก็ถือว่าปู่เพิ่นก็ให้สามตัวเลยล่ะ คัน สามตัว ตามปกติเนาะ คันธูปแตกนี่ เข้าตรงๆ เลยได้เนาะ ปังๆ เลย จุดธูปเพิ่นได้ตัวใดเนาะ ได้ 106 ครับ แต่เลขมันออก 160 เนาะ นั่นก็ถือว่าสาม ก็ถือว่าสามตัวมันก็เข้าทุกหน่วยทุกหลักอยู่เนาะ ก็ถือว่าถ้าพี่น้องเอฟซีเพิ่นฮู้จักซื้อก็เพิ่นก็คงสิได้สามตัวตรงๆ นั่นล่ะ ครับ แต่ว่าเอฟซีบางคนก็ได้หรือบ่ได้ก็บ่ฮู้เนาะ คันผู้ใดได้ก็ขอแสดงความดีใจนำ ครับ หรือพี่น้อง สำหรับผู้ที่บ่ทันได้ก็ให้กำลังใจกันไป หรือพี่น้องท่านไหนอยากจะร่วมทำบุญหรือของเซ่นไหว้ของหยังจังซี่ ก็สามารถติดต่อใต้คอมเมนต์ได้เนาะ ก็บ่เป็นหยังเนาะ ถ้ามีน้ำจิตน้ำใจแม่นบ่ ครับ เพื่อสิได้สมทบ เพื่อสิได้ เพื่อสิมา ซอยซื้อเครื่องเซ่นไหว้หรือว่าผลหมากรากไม้ ครับ เพื่อสิได้มาถวายปู่ ครับ เพื่อสิขอโชคขอลาภนำเพิ่นนั่นล่ะ ไปเรื่อยๆ ก็ลูกเต้าเหล่าหลานก็ยังนึกยังอยากอยู่ ขอบารมีปู่นั่นล่ะ เบิ่งไปเหลียวแน่ โอ้ เราก็สิให้ไปเรื่อยๆ เนาะ เออ ให้ไปเรื่อยจนลูกเต้าเหล่าหลานได้มืนตาอ้าปากได้พุ้นล่ะ โอ้ หลานก็ยังอึดๆ อยากๆ อยู่ ดึงหน้าบ่ถึงหลังอยู่เนาะ ครับ แต่ก็ขอบารมีสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ก็ดลบันดาลให้แน่เด้อ ให้เอฟซีหรือว่าให้พี่น้องลูกเต้าเหล่าหลานนั่นล่ะ ครับ ได้มืนตาอ้าปากได้แน่ เพราะว่าก็ยังอึดยังอยากอยู่ ยังลำบากอยู่ ครับผม เงินทองก็บ่มีเนาะ ครับ จังใดก็ขอบารมีปู่ย่าอยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ดลบันดาลโชคลาภ ในด้านโชคลาภ ด้านการเงินการงานก็ดี ก็ขอให้ปู่จงนำไป เปิดการงาน เปิดเงิน เปิดทองเนาะ เปิดโชค เปิดดวง เปิดลาภเนาะ ให้ลูกเต้าเหล่าหลานได้ฮู้แจ้งเป็นจริง หรือว่าเปิดหูเปิดตา โชคให้ลาภลูกเต้าเหล่าหลานได้มากราบมาไหว้เพื่อสักการะบูชาสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ ก็ถือว่าเพิ่นดูแลคุ้มครองในเขตบริเวณนี้ก็ดี ครับ เนาะ ลูกเต้าเหล่าหลานก็บ่มีหม่องเพิ่ง ก็เห็นแต่ปู่ย่านั่นแหละ เพิ่นเป็นคือเด็กซื่อหรือซ่าเนาะ ผู้ฮู้แจ้งเป็นจริง ผู้ฮู้ผู้เห็นนั่นล่ะ ครับ มีชื่อมีเสียงโด่งดังไปทั่วฟ้าเมืองไทยนั่นล่ะ อันนี้ปู่ก็ถือว่าศักดิ์สิทธิ์ บารมีปู่ดลบันดาลให้อยู่ ตัวแรกตัวใดเนาะ พ่อเดือนลองหันหลัง หันหลัง หันหลังกลับเด้อ เนาะ เดี๋ยวเบิ่งกันเนาะ เออ หันหลังกลับก่อนเนาะ เออ ยังไปไกล เพราะว่ามันต้องเบิ่งไกลๆ แน่เด้ บ่ อันนี้บ่ค่อยเห็นเลย หนึ่งบ่ โอ้ หนึ่งมาแล้ว แตกอีกแล้วหัวหน้า เอ้า พี่น้องครับ แตกอีกแล้ว แตกอีกแล้ว โอ้ย เออ ผมก็มา ธูปแตกอีกแล้ว ที่ลมยาวๆ เลยพี่น้องครับ โอ้ แตกอีกแล้วเด้อ ธูปนี่ปู่ย่าเอ้ย สาธุ สาธุ บารมีปู่ย่าจังใดก็ดลบันดาลให้อีกนะเถาะ ปู่เอ้ย จังใดขอสามตัวตรงๆ เลยเด้อ เจ็ด ธูปแตกอีกแล้ว 16 ตัวเดิมบ่ พ่อเดือน ว่าจังใด ครับ มาเบิ่ง มาเบิ่งพี้ มาพี้ ไหน เป็นยังไงในลักษณะเห็นตัวเลขล่ะ เห็นแล้วเนาะ เห็นตัวเลขเป็นยังไงบ้าง โอ้ย ตัวเลขก็ 16 ที่นั่น ธูปแตก ตัวเดิมนะพ่อเดือน ตัวเดิมเนาะ ตัวเก่า ยังไม่ต้องตัวเดิม แต่รอเบิ่งตัวสุดท้ายก่อน ตัวที่สาม แต่ธูปนี่จะผ่าคนละข้าง เออ มัน วันนั้นจะผ่าทาง ตัวนั้นผ่ากลางลงมาเลยเนาะ นี่กลางก็ผ่านะนี่ ตัวนี้ผ่ากลาง ตัวนั้นผ่าข้างๆ ไหม อันนี้มันหักอยู่สองท่อนสองช่วงนี่นะเนาะ เอารอลุ้นตัวที่สามก่อน รอลุ้นกันเนาะ โอ้ ยังไงก็ ครับ เอา นั่งลงนี่นะ นี่เนาะ บรรยายอยู่นี่เลย ได้อีกแล้วมื้อนี้ได้สามตัวคือเก่า ได้สามตัวคือเก่า เออ ได้อีหลีได้ จะได้ก็ซื้อได้แล้ว ผมเองก็อย่าตั้งต่อเด้อ ผมก็หาแนวทางให้ซื้อ นั่งเลย นั่นแหละครับ ก็เป็นแนวทางให้กับเอฟซีเนาะ มันเป็นแนวทาง เพื่อแนวทาง ได้ล่ะ โปรดใช้วิจารณญาณในการรับชมนะพี่น้องครับ คันปู่เพิ่นให้ก็คือได้เนาะ เราแอดทั้งสามช่องก็ไม่รู้ว่า เออ แล้วก็พ่อเดือนด้วยว่าไม่รู้ว่าหวยออกตัวไหน บ่ได้ฮู้เลยมันสิออกตัวใดเนาะ เอาก็เฮ็ดเป็นแค่แนวทาง พี่น้องมักพี่น้องก็จัดเนาะ พี่น้องมักก็พี่น้องก็ตาม ถ้าบ่มักก็ผ่านไป ครับ ผมเองคันปู่เพิ่นดลบันดาลให้ก็คือสิได้ คันบ่ให้ก็คือบ่ได้เนาะ จังได๋รู้สึกดีใจแน่บ่ครับ มีจังได๋มื้อนี้ ดีใจอยู่ เพราะว่าฝันเมื่อคืนนำ มันถืกกับความฝันนำ ถืกกับความฝันนำ มันเข้าความฝันเจ้าของนำเมื่อคืน ไผมาให้จุดธูปก็บ่จุด บ่ยอม ผู้ใดจุด บ่ได้เห็นตัวเลข ผู้ใดก็บ่ได้จุด จักคนมาสองสามชุดก็บ่ได้จุด แต่ว่าถือธูปไว้อยู่ แต่ มีแต่ผู้หญิงทั้งนั้นมา มีแต่ผู้หญิงมาเป็นเทื่อละสี่ห้าคนจังซี่นะ อ๋อ มาอ้อนวอนให้พ่อเดือน เออ จุด มันอ้อนวอนให้จุดธูปให้ ขอโชคให้นะ ตัวที่สาม คิดว่านะ น่าจะเป็นสี่ ให้ท่านวิเคราะห์ พ่อเดือนไม่ยอมจุดเลย ปู่เราจะให้มาจุดให้ปู่ นี่ล่ะ เพิ่นให้มาจุดเอาตรงนี้ เออ มาจุดวันนี้เนาะ เออ นี่ล่ะ มื้อนี้ คือเรา ก็เลย เราบ่จุด เราให้มาจุดมื้อนี้ บ่ให้ บ่ให้เลย เราว่าให้มาเอาอยู่นี่เนาะ โอ้ย ธูป โอ้ย ล้มแล้วเนาะ โอ้ย ยังไงก็ ดัน ดันบ่ โอ้ย ล้มบ่ บ่ ดันลงบ่เลิกนี่ จับไม้ จับไม้ เดี๋ยว เดี๋ยว อุ้ย โอ้ย อย่าล้ม อย่าไปซุน อย่าไปซุนเด้อ ล้มอย่ามาเด้อ เออ ขอก่อนเถอะปู่เอ้ย อย่าทันล้มเด้อ ให้หวยเย็นก่อนเถอะ เดี๋ยวมัน แต่ตัวนั้นเป็นสี่ครับ 164 แม่นบ่ สี่ได้นั่น เก่ง ขยับ ขยับออกเลยเก่ง เดี๋ยวก่อนเด้อ เบิ่งเด้อ เบิ่งเด้อ เอ้า เราอวยไปทางกลางพอดี เป็นจั่งใด เป็นตัวใดก็เบิ่งซอยกันนี่ 164 164 เนาะ แม่นสี่บ่ น่าจะเป็นสี่ ให้ท้องกว่างางเลยพี่น้อง บ่เป็นหยัง เอาสี่อีหลี 164 หนึ่ง พี่น้องครับ วันศุกร์เลขวันศุกร์มีหก 164 หรือ ธูปแตกตัด ตรงหกเป็นห้าก็ได้ 154 หรือ 164 เนาะพี่น้องเนาะ โปรดใช้วิจารณญาณในการรับชม ครับ พี่น้องครับ เดี๋ยวให้ไหม้เบิดก่อน แล้วก็จะให้พ่อเดือนพิจารณาดูอีกหนึ่ง ข้างล่างอาจ สรุป ข้างล่างเป็นหนึ่งก็ได้นะนั่น หนึ่งหรือสี่ อาจจะเป็นหนึ่ง บ่แม่นสี่ได้นั่น สี่ แม่นบ่ เออ หนึ่ง หนึ่ง 161 ไม่ใช่สี่นะเก้ง เออ 111 แม่นบ่ หนึ่งบ่ 161 หรือ 164 ก็ได้ บาง ดูอีกทีก็สี่ ไม่ ดูอีกทีก็ เดี๋ยวต้องรอดูก่อนว่ามันไหม้ยังไม่หมดเนาะ ไม่หมดก่อนเนาะ ถึงจะรู้ว่า เออ เลขอะไร เออ หนึ่ง น่าจะหนึ่ง เก้งว่าไหม มาเที่ยวก่อนก็ไหม้หมดก็ล้มลงเลยคือกัน 144 อย่าลืมเด้อเนาะ 161 164 แม่นบ่ สี่บ่ สี่ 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 แล้วเพิ่นผ่ากลางอย่างนี้มันหมายความยังไงเนาะเนาะ ผ่ากลาง ธูปแตกผ่ากลางไหม ผ่ากลางก็ มันก็เข้าคือเก่าติ เบิ่งมันหยัง ดูชัดๆ เนาะ แต่มัน แปลกอีกแล้วงวดนี้ ให้ แปลก แปลกอีก พิจารณาเอานะครับ เออ ว่าสิออกหรือบ่ออก คันปู่เพิ่นให้ก็คือได้ละ ปู่ คือสรุปคือน่าจะชัดเจนแล้วเนาะ 164 นะครับพี่น้องครับ ธูปแตกกลาง เดี๋ยวค่อยไปดูพ่อเดือนสรุปอีกครั้งหนึ่งเนาะ แม่นบ่ 64 เนาะ มันคักก่อน มันแน่นอนบ่ มันวิเคราะห์ก่อน โอ้ หักกลางเลย ฟังแล้วปู่เอ้ย โอ้ ครับพี่น้องครับ ให้พ่อเดือนสรุป ปู่เอ้ย ยังไง ให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งหนึ่งนะ เนาะ มื้อนี้ก็ได้มาหาปู่คือเก่าล่ะ หลังจากวันพุธที่ผ่านมาก็ได้โชคไป ลูกเต้าเหล่าหลาน หรือว่าเอฟซีเพิ่นก็ได้แหน่อยู่ดอกเล็กๆ น้อยๆ แต่ก็บ่ได้หลายก็บ่เป็นหยัง ก็ถือว่ามีน้อยก็กินตามน้อยไปก่อน ถวายปู่เพิ่นไปก่อน มีน้อย ครับผม แต่วันนี้ก็เลยนำมาจุดธูปขอปู่ย่าศรีสุโธ ปู่ศรีสุโธเนาะ ย่าปทุมมาคือเก่า ครับ หรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ บริเวณนี้ก็ดี ก็ได้ตัวเลขก็คือ 164 ครับ 164 ก็เลยมาตัดให้เนาะ เป็น 64 แล้วก็ 94 เนาะ เพราะว่าหกกับเก้าตัวเดียวกัน ครับ ก็อย่างมันกลับหัวขึ้น ก็เลยให้ กันไว้เนาะพ่อ เออ กลับไว้ใน 94 เนาะ เพื่อ ให้เอฟซีไปกลับเอาเองเนาะ เออ ไปกลับเอาเองเด้อ แล้วก็บัดนี้ก็ 14 เนาะ 14 ตัดให้ตัว อันนี้ก็ตัวนี้เป็นตัว แล้วก็ 16 แม่ย้ำอีกแล้วครับ แม่ย้ำเหมือนเดิม แม่ลาวว่าจะได้กับงวดนี้ปังๆ นี่แหละ ปังอยู่แล้ว สามตัวตรงๆ เด้อ เดี๋ยว ปู่ย่า ให้พ่อเดือนวงกลมให้หน่อย เมื่อกี้พ่อเดือนวงกลมให้ พ่อเดือนวงกลมให้ตัวไหน ชอบตัวไหนเป็นพิเศษ มื้อนั้นนะ หรือมื้อนี้ วันนี้ค่ะ มื้อนี้แหละครับ วันนี้นะก็ตัวชอบแฮงเลยคือตัวนี้ล่ะ โอ้ นี่ ตัวนี้เลยบ่ต้องไปเขียนใหม่ เดี๋ยวเขียนใหม่เลย เอาตัวนี้เลยนี่ พ่อเดือนวงกลมให้เลยครับพี่น้องครับ ตัวนี้มันก็น่าจะเป็น 19 ได้คือกันเนาะ คันพูดถึงว่านะ แต่ว่าตัดเอาเองนะนางเนาะ จะได้ก็เอฟซีทุกท่านทุกคนเนาะ ครับ ที่ติดตามทั้งสามช่องนั่นล่ะ ก็ใช้ดุลพินิจซอยกันเบิ่ง บางเทื่อปู่เพิ่นดลบันดาลให้สามตัว ขอให้เข้าสามตัวอีกเด้อ เออ ขอให้เข้าสามตัวอีกได้งวดนี้ แต่ที่เป็นน่าอัศจรรย์เลยคือธูปแตก ธูปแตกเด้อเนาะ เทื่อนั้นก็ธูปแตกกัน จะแตก แต่ว่าเทื่อนี้ก็ล้ม ธูปก็ล้ม มาเทื่อนั้น พอแต่ไหม้หมดปุ๊บก็ล้มลงเลย ก็แตก งวดนี้ก็ล้มลงเลยคือกัน แต่มันก็แตกคือกันบัดนี้เนาะ ธูปแตกเหมือนเดิม ก็น่าจะเป็นไปได้ น่าจะปาฏิหาริย์อยู่ ก็จังได๋ ครับ ก็พี่น้องเอฟซีเบิ่งแล้วก็พิจารณาซอยกันเบิ่ง ครับ มันจะเป็นไปได้บ่ ให้พ่อเดือน เนาะ ให้พรเอฟซีหน่อยครับผม ก็ขอสวัสดีทั้งสามช่องมื้อนี้ ทั้งที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย แล้วก็แสงทองพารวย ก็ได้มาติดตามแนวทางให้เอฟซีลองไปเสี่ยงโชคเบิ่งในวันศุกร์ที่ 7 มีนาคม 2568 นี่ก็ ผมเองก็บ่มีหยังเนาะ ก็ขอบารมีปู่ศรีสุโธ หรือว่าย่าปทุมมา ครับ สิ่งศักดิ์สิทธิ์ เจ้าที่เจ้าทาง หรือว่าแม่นาง พ่อแม่นางธรณี พ่อแก้วแม่แก้วก็ดี ขอจงนำไปดลบันดาล เปิดโชคเปิดลาภ เปิดโชคเปิดดวงให้เอฟซี ให้พี่น้องลูกเต้าเหล่าหลานที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ขอให้เพิ่นได้รับโชคก้อนใหญ่ในมื้ออื่นเด้อ วันที่ 7 มีนาคม 2568 นี่ ขอบารมีปู่จงดลบันดาลสามตัวตรงๆ คือเก่าเด้อปู่เอ้ย จังใดก็ขอเพิ่งบารมีลูกเต้าเหล่าหลาน ก็ยังอึดยังอยากอยู่เนาะ ก็พอได้ลืมตาอ้าปากได้ ขอบารมีปู่ละซอยเบิ่งซอยเหลียว ซอยให้โชคให้ลาภลูกเต้าเหล่าหลาน สิได้มีอยู่มีกินหมดหนี้หมดสินเนาะ ผมเองก็ขอบารมี ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาลโชคลาภให้กับพี่น้องเอฟซีผู้ที่ติดตามทั้งสามช่องนั่นล่ะ ขอให้ปังๆ เฮงๆ รวยๆ เด้อในมื้ออื่น ได้ครับ คุณแม่ว่า ที่ 7 นี่ ถ้าเป็นลักษณะธูปลักษณะจังซี่ คุณแม่ว่าจะได้อีกเนาะ เออ แม่แล้ว นั่น วันนี้ เออ ผู้ดูแล แม่ดูแลที่ร้านนี่ รีบไปซื้อเนาะ บอกว่ารีบไปเอาเลย รีบไปซื้อเลย รีบไปจัดเลยครับ เออ นั่นล่ะ แต่ว่าจะซื้อ เพิ่นว่าให้ซื้อ อย่าซื้อน้อย ซื้อหลายๆ พอได้จ้างหนัง เออ พอได้เบิ่งหนังแน่ ครับ ปู่เพิ่นอยากเบิ่งหนัง เพิ่น ครับ ว่า ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย และแสงทองพารวย ก็ต้องขอขอบคุณคุณพ่อเดือนที่มาให้แนวทาง ขอปู่ศรีสุโธแม่ย่าศรีปทุมมาวันนี้นะครับ พี่น้องครับ วันที่ 7 มีนาคม 2568 และที่ขาดบ่ได้คือเอฟซีที่เข้ามากดไลค์กดแชร์เนาะ จังใดก็กดไลค์กดแชร์ ขอให้เอฟซีเข้าสามตัวตรงๆ ปังๆ อีกเด้อ สาธุ สวัสดีครับ สาธุ สาธุเด้อ บารมีปู่เอ้ย ยังดลบันดาลให้คือเก่าเด้อ